응? 안녕? 안녕? 안녕, 뚜뚜뚜. 오랜만이야. 오랜만이야. 어디 있었어? 이제 따뜻하니까 왔어? 응? 엥? 애기. 내 패딩 밟으면 안 돼요? 나 근데 귀여워. 고등아. 귀여워. 응? 목소리 왜 그래? 으그그그. 으그그그. 따가. 정전기. 으그그그. 얼굴 간지라. 응? 얼굴 간지라. 추워가지고 꼼짝을 안 하더니 며칠 동안. 알았어. 먹을 거 냄새 맡아? 아이쿠. 아이쿠. 응? 우리 저기 앉을까? 왜 이렇게 신났어? 아이고 여기. 얼굴 상처 나고. 코칭 할래? 허락은 하지 않을 거야. 터치는 허락하지 않을 거야. 여기 앉을래. 아이고 바닥에 앉을래 나도. 야, 너 뭐야? 응? 고등. 사람 온다. 야. 우리 애들도 나한테 안 왔는데 너가 무릎냥이 하면 어떡해? 아이고 깜짝이야. 놀랐죠? 미안해. 너 내려가. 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 노량아. 노랭아. 귀여워. 따뜻하다. 역시 고양이는 따뜻해. 나 집에 갈 건데. 노랭아?
다리 아파. 노랭이? 노랭이도 일로 와. 배 따뜻해. 강아지다. 못 일어나고 있어요. 아이고 이뻐라. 아이고 사람도 잘 따라 진짜. 오늘이야. 아이고 이뻐라. 저기도 있어. 아이고 이뻐. 아 진짜 이뻐 얘. 사람도 잘 따고 순해갖고. 사람도 잘 따르고 순해갖고. 아이고 얼굴에 딱땡이 닿네. 나도 오고 싶지. 나도 여기 오고 싶어? 귀여워. 나 이제 집에 가야 되는데. 애기야. 그 있죠? 머리야. 너 때문에 허리 운동하고 있어 지금. 나 이제 집에 갈게. 여기 자면 안 돼, 내 다리 위에서. 응? 여기서 자면 안 된다니까. 내려가, 내려가, 내려가 주세요. 내려가 주세요. 아우 다리야. 아우 다리야. 나 그냥 양반다리 할게. 양반다리. 아우 힘들어. 왜 또 둘이 싸울라 그래? 여기랑 진짜 닮았다. 왜 애기는 목소리가 안 나올까?
나 이제 갈게. 안녕. 집에 갈게. 안녕. 안녕. 나 일어날 거니까 놀라지 마. 아이고. 아이고, 아이고. 내 핸드폰 떨어졌었어. 갈게. 다음에 봐. 내일 봐, 내일 봐. 안녕. 아이고. 오늘 산책 끝. 안녕.